การที่เฮาบ่ได้ความสุข บ่ได้ปีติ ที่เกิดเพราะการหลีกออกจากกาม หรือบ่ได้ความสุขอื่นที่ประณีตกว่านั้น สุดท้ายเฮาสิแล่นกลับมาหากามคือเก่า เฮาสิบ่สามารถสลัดกามออกไปได้ ถึงแม้เฮาสิฮู้ว่ากามมีโทษมาก ถึงแม้สิฮู้ว่ากามบ่ดีด้วยปัญญา แต่หากเฮาบ่สามารถบรรลุความสุขอื่น ปีติอื่นที่บ่อาศัยกาม จั่งใดเฮาก็หลุดออกจากมันบ่ได้ นั่นหมายความว่าเจ้าสิฮู้ดีส่ำใดก็ตาม แต่เจ้าปฏิบัติบ่ได้ ก็คือเก่า นี่เป็นสิ่งที่นักปฏิบัติ หรือพวกเฮาที่เป็นนักศึกษาต้องกลับมาพิจารณาเจ้าของได้ว่า ความสุข ความสงบที่เกิดจากสมาธิเนี่ย พากันได้ละไป คันเฮาบ่เคยได้เลยเด้อ ให้ระวังโลดว่า ถึงเวลาสุดท้ายก็สิแล่นมาหากามคือเก่า ล่วงมาหากามคือเก่า หลุดออกจากกามบ่ได้คือเก่า เมื่อหลุดออกจากกามบ่ได้ บ่ต้องเว้าถึงความเป็นอริยะ บ่ต้องเว้าถึงนิพพาน บ่ต้องเอาเรื่องของว่าทรงจำธรรมะได้หลายมาคุยกัน เจ้าก็ได้แค่นกแก้วนกขุนทอง พุทธองค์ถึงกล่าวอยู่ว่ามีบุคคลประเภทหนึ่งคือ มีสุตตะมาก แต่ไม่เข้าถึงด้วยสุตตะ ฮู้หลาย แต่บ่เข้าใจในธรรมะที่เจ้าของฮู้ และบ่สามารถปฏิบัติธรรมสมควรแก่ธรรมได้ นี่ใด อาตมาช่วงหลังถึงบ่ค่อยได้ไปใส่ใจเลย ซุมใดทรงจำพระสูตรได้หลาย เบิ่งคำเว้า เบิ่งการกระทำ สิว่ามันสะท้อนออกมาเลยว่า คนผู้นี้ได้มีการฝึกหัดขัดเกลาจิตใจบ่ หรือมีแต่เก่งแค่พระสูตรอย่างเดียว อย่าลืมเด้อ มาศึกษา มาปฏิบัติในธรรมะของพระผู้มีพระภาค เพื่อประโยชน์อิหยัง เพื่อประโยชน์เอาเจ้าของออกจากทุกข์ เพื่อประโยชน์คือความเป็นอริยะ เพื่อประโยชน์คือนิพพาน ซุมื้อนี้ สิ่งที่เฮาศึกษาปฏิบัติ มันเกื้อกูลต่อจั่งซั้นบ่ หรือฮู้หลายเอามาข่มกันซื่อๆ เอามาโซ่กันซื่อๆ ถึงเคยมีคนเว้าใส่หูอาตมาว่า ทฤษฎีจัด ปฏิบัติสาม พุ้นน่ะ เขาปรามาสดูถูกปานนั้นเลยใด ย้อนฮู้พระสูตรหลาย แต่พอผัสสะมากระทบปุ๊บ สติแตก คุมอารมณ์บ่ได้นะ สาดเสียเทเสียด้วยคำเว้าคำด่า นี่ไง มีมาแล้ว เฮาเองเนี่ยได้มาเกิดเป็นมนุษย์ ได้มาพบพ้อธรรมะของพระผู้มีพระภาค ได้มามีศรัทธาศึกษาปฏิบัติตามคำสอนพระผู้มีพระภาค สิ่งเหล่านี้มันหาได้ยาก อย่าประมาทเด้ อย่าคิดว่าเจ้าของจำได้หลายแล้วสิจบ บ่แม่น มันเป็นเพียงแค่เบื้องต้น เพราะต้องกลับมาเบิ่งว่าเฮาได้ปฏิบัติธรรมสมควรแก่ธรรมบ่ ต้องมาเบิ่งว่าเฮาได้ปีติ ได้ความสุขอื่นที่อาศัยวิเวก อาศัยสมาธิ หรือบ่ บ่ซั้นแล้วว่าหนีกามบ่หมด ถึงมีคำเว้าหนึ่งว่า ดีชั่วรู้หมดแต่อดไม่ได้ แบบเดียวกันเลย ผู้มีสุตตะมากแต่ไม่เข้าถึงด้วยสุตตะมีอยู่ ให้ระวังเอาไว้ เฮาอย่าเป็นจั่งซั้น ผู้ใดสิเป็นจั่งใดก็ปล่อยเขาไป แต่เฮาสิบ่เป็นคือเขา ในเรื่องบ่ดี แต่คันเป็นเรื่องดีเฮาสิเลียนแบบอยู่นะ นี่คือประเด็นแรกเลยนะว่า ต้องได้ความสุข ได้ปีติที่อาศัยวิเวก ที่อาศัยสมาธินำ เฮาถึงสิหลุดออกจากกามไปได้ หลุดจากกามบ่ได้ อริยะก็บ่ได้ นิพพานก็บ่ได้ ตายถิ่มซื่อๆ ใด บอกไว้ก่อน เพราะว่าอาตมาเนี่ย มีโยมเพิ่นก็เคยโทรมาปรึกษาเรื่องคนใกล้โตท้วง ว่าเป็นหยังแม่ไปปฏิบัติธรรม ไปศึกษาธรรมะมาหลายปี แม่คือเก่า แม่ก็มักจ่มมักฮ้าย เว้าหลาย อารมณ์เสียคือเก่า ก็นี่แหล้ว ย้อนมันบ่ทันได้ลงมือปฏิบัติอย่างจริงจัง ย้อนบ่ทันได้รับความสุขความสงบ แล้วสิไปตรงกับพระสูตรที่พระผู้มีพระภาคกล่าวสอนกับอนาถบิณฑิกะคหบดี พร้อมด้วยอุบาสกประมาณ 500 คนนะ อนาถบิณฑิกะคหบดีกับอุบาสกประมาณ 500 คนนะ เข้าไปหาพระผู้มีพระภาค เมื่อเข้าไปหาพระผู้มีพระภาคแล้ว พระผู้มีพระภาคก็ให้โอวาทตรงที่ว่า พวกคฤหัสถ์พวกนี้บำรุงภิกษุสงฆ์ด้วยปัจจัยทั้งสี่ คือจีวร บิณฑบาต เสนาสนะ และคิลานปัจจัยเภสัชบริขาร แล้วพุทธองค์เพิ่นก็ให้เพิ่มเติมเรื่องของปีติที่เกิดจากวิเวกนำ ให้คฤหัสถ์พวกนี้บรรลุปีติอันเกิดจากวิเวก วิเวกคือหยัง คือการหลีกเร้นหรือความสงบเงียบ หรือเงียบสงบ นั่นหมายความว่าเฮาต้องได้ความปีติ คือความอิ่มใจ อันเกิดจากความเงียบสงบ หรือเกิดจากความหลีกเร้นด้วย บ่แม่นเฮาหาแต่เรื่องของถวายทาน ถวายปัจจัยสี่แก่ภิกษุสงฆ์อย่างเดียวเท่านั้น เนี่ยเป็นสิ่งที่พระผู้มีพระภาคชี้บอกอธิบายแก่อนาถบิณฑิกะคหบดีกับอุบาสกประมาณ 500 คนเลย พวกเฮาเองเด้เป็นจั่งใด ได้ถวายทาน ได้เฮ็ดบุญ โอ้ย ข้าน้อยมีปีติ โอ้ย ข้าน้อยมีความสุขใจ อิ่มใจ ดีบ่ ดี แต่ว่ามันมีดีกว่านั้น คือเฮาต้องได้ปีติ ได้ความสุข ได้ความอิ่มใจที่เกิดจากความเงียบสงบนำ เกิดจากความวิเวกหลีกเร้นนำ มันถึงสิครบ เพราะซั้นแล้วเฮาก็สิแสวงหาความสุขที่เกิดจากการให้ทานอย่างเดียว โดยมองข้ามความสุขอันเกิดจากวิเวก ความสุขอันเกิดจากสมาธิ ซึ่งคันเฮาบ่ได้ ยากใดที่เฮาสิได้ฌานที่หนึ่ง ถืกบ่ อารมณ์ของฌานที่หนึ่งจั่งใด สงัดจากกาม หรือสงบจากกาม สงบจากอกุศลธรรม จึงบรรลุฌานที่หนึ่ง อันมีปีติและสุขอันเกิดจากวิเวก หรือเพราะความจางคลาย หรือเพราะวิตกวิจารระงับลง และกะบรรลุฌานที่สอง อันมีปีติและสุขอันเกิดจากสมาธิ นี่เด้ คันเฮาบ่สามารถบรรลุปีติและสุขอันเกิดจากวิเวก อันเกิดจากสมาธิได้ ถามว่าฌานที่หนึ่งเฮาสิได้ยามใด ถามว่าฌานที่สองเฮาสิได้ยามใด ถืกบ่ เมื่อสมาธิบ่ได้ ก็ย้อน ก็มองกลับมาในพระสูตรแรกว่า แล้วเฮาสิออกจากกามได้จั่งใด เพราะพุทธเจ้าเฮาสมัยเป็นโพธิสัตว์ เพิ่นก็ยังบอกอยู่ว่า ถึงฮู้ด้วยปัญญาว่า การหลีกออกจากกามเป็นความดี การพัวพันอยู่ในกามเป็นสิ่งที่บ่ดี แต่ใจของพระองค์ก็บ่หลีกออกจากกาม ย้อนหยัง ย้อนหนึ่ง โทษของกามยังไม่นำมาทำการคิดนึกให้มาก แล้วพอบรรลุหรือได้อานิสงส์ในการหลีกออกจากกาม ก็บ่ได้เฮ็ดให้มันได้หลาย เมื่อเป็นจั่งซี้จึงเป็นเหตุให้จิตของโพธิสัตว์นั้นบ่สามารถหลีกออกจากกามไปได้ ทั้งๆ ที่ฮู้อยู่ว่ามันดี แม่นบ่ที่บอกว่าดีชั่วรู้หมดอดไม่ได้ ก็ย้อนจั่งซี้ล่ะ ฮู้อยู่แต่เฮ็ดบ่ได้ แล้วโพธิสัตว์เพิ่นก็มานั่งพิจารณาว่า โพธิสัตว์เพิ่นก็มาพิจารณาว่า เฮ็ดจั่งใดนะ ถึงสิแก้ไขปัญหานี้ ก็เลยได้วิธีแก้ปัญหาคือ หนึ่ง โทษของกามต้องนำมาพิจารณาให้หลาย สอง เมื่อได้อานิสงส์ในการหลีกออกจากกามก็ต้องเสพให้มันหลาย ปฏิบัติให้มันหลาย เมื่อเฮ็ดจั่งซี้แล้วจึงจะเป็นเหตุให้หลุดออกจากกามได้ ต่อมาโพธิสัตว์ก็เลยเฮ็ดตามวิธีการที่คิดขึ้นได้